มื้อนี้ตื่นตี 4 ลุกขึ้นมานึ่งข้าวแต่เช้าเพื่อเตรียมไปแห่ข้าวพันก้อนนำเพิ่น ซึ่งการแห่ข้าวพันก้อนนี่เป็นประเพณีที่สำคัญทางพระพุทธศาสนาของชาวอีสานของเฮา โดยส่วนใหญ่เพิ่นจะจัดขึ้นในช่วงของงานบุญผะเหวด หรือว่าบุญพระเวสสันดร ซึ่งสิมีการฟังเทศน์มหาชาติ เป็นงานบุญเดือน 4 ตามฮีต 12 คอง 14 ซึ่งสิมีการเตรียมข้าวพันก้อน นั่นก็คือการนำข้าวเหนียวสุกมาปั้นเป็นก้อนกลมๆ เล็กๆ ขนาดเท่ากับปลายนิ้วมือ จำนวน 1,000 ก้อน เพื่อให้ท่อกันกับจำนวนพระคาถาในเทศน์มหาชาติที่มีทั้งหมด 1,000 พระคาถา ซึ่งปีนี้ก็เป็นปีแรกที่เฮ็ดไปนำเพิ่นค่ะทุกคน นี่ก็ตี 4 กว่าเกือบตี 5 แล้วค่ะทุกคน ก็เลยจากที่ลูกเล็กๆ ก็เลยกลายเป็นลูกใหญ่มากเลยนะคะ บ่ฮู้ดอกว่าแต่ละคนเพิ่นเฮ็ดไปจั่งใดเนาะ เฮาก็เลยเฮ็ดห้อยใส่เชือกแล้วก็เตรียมใส่กะต่าไปแล้วค่ะทุกคน วัดแล้วค่ะทุกคน นี่เขาเฮ็ดกันมาสวยงามมากๆ เลยค่ะทุกคน นี่เขาเอาพันใส่ทางบักพร้าวค่ะ เฮ็ดเหมือนช่อดอกไม้สวยงามจริงๆ ค่ะทุกคน แต่ละคนเฮ็ดมาเนาะ แล้วก็มาแห่อ้อมโบสถ์สามรอบค่ะทุกคน แล้วแต่ละมุมของโบสถ์ก็สิมีบ่อนให้เฮาวางข้าว รอบหน้าจั่งค่อยสิเฮ็ดงามๆ แบบเพิ่นค่ะทุกคน รอบนี้ครั้งแรกนะคะ ก็เลยทำแบบก้อนเปอร์เคอเปเคค่ะทุกคน ผู้ใดเฮ็ดเป็นช่อๆ มาหลายๆ ช่อ เพิ่นก็วางทีละช่อละช่อค่ะทุกคน และแต่ละรอบเฮาก็สิวางข้าวเหนียว หรือว่าข้าวพันก้อนที่พวกเฮาเตรียมมา วางทุกมุม ซึ่งมีอยู่สี่มุมรอบโบสถ์ พระผู้เป็นเจ้าอาวาสเพิ่นก็จะเป็นคนนำพาพวกเฮาแห่ข้าวพันก้อนอ้อมโบสถ์ แล้วก็เพิ่นก็จะพร้อมกับคำกล่าวตลอดการแห่อ้อมโบสถ์ของเฮาสามรอบค่ะทุกคน การมื้อนี้มาฟังเทศน์นำกัน สิบลำกัน เพิ่นเป็นคาถา อานิสงส์การฟังเทศน์ฟังธรรม การให้ร่วมบุญร่วมทาน การบุญนี้ ซึ่งในศาลาวัดเพิ่นก็จะตกแต่งสวยงามมากๆ ค่ะทุกคน แต่ละคน พ่อออกแม่ออก พุทธศาสนิกชนเพิ่นก็จะเตรียมดอกไม้ที่มีกลิ่นหอม บ่ว่าสิเป็นดอกมันป่า ดอกรักหรือดอกไม้อื่นๆ มาห้อยใส่เชือกแล้วก็แขวนไว้ข้างบน นอกจากนั้นก็จะมีพวกขนมขนม แล้วก็ผลไม้ต่างๆ ที่แต่ละคนเตรียมมา แล้วก็ห้อยใส่เชือก แขวนไว้ด้านบนสวยงามค่ะทุกคน ก่อนฮอดมื้องานแต่ละคนเพิ่นก็จะมาเตรียมห้อยดอกไม้ ห้อยสิ่งต่างๆ บ่ว่าสิเป็นผลหมากรากไม้หรือว่าดอกไม้ เครื่องหอมต่างๆ ห้อยไว้เรียบร้อย